విషింగ్ ద ఎంటైర్ టీమ్ ఆఫ్ హీరో ఆల్ ద బెస్ట్. నేను సినిమా చూశాను, నాకు విపరీతంగా నచ్చింది. సో కంగ్రాచులేషన్స్ టు ద ఎంటైర్ టీమ్, ఎస్పెషల్లీ టు అశోక్. I thought he was absolutely brilliant in the film. All the hard work he's put on for the past 5-6 years is finally paying off. So Ashok, I'm extremely proud of you, and all the best for the big day tomorrow. And నేను ఎప్పుడు నమ్ముతాను, మనం హార్డ్ వర్క్ చేస్తే మనకు సక్సెస్ ఎప్పుడు వస్తుందని. అండ్ ఐఎమ్ రియలీ ప్రౌడ్ ఆఫ్ యూ అశోక్, అండ్ విషింగ్ యూ ఆల్ ద బెస్ట్. అలాగే ఈ సినిమాకి పనిచేసిన టెక్నీషియన్స్ అందరికీ, డైరెక్టర్ ఆదిత్య శ్రీరామ్కి విషింగ్ దెమ్ ఆల్ ద బెస్ట్. సంక్రాంతి పండుగ అనేది నాన్నగారికి బాగా కలిసి వచ్చిన పండుగ. నాకు తెలిసి ఆయన సినిమా ఏమన్నా సంక్రాంతి పండుగ రిలీజ్ అయితే అది బ్లాక్ బస్టర్. ఆ సెంటిమెంట్ నాకు కూడా కంటిన్యూ అయింది. పండుగ రిలీజ్ అయిన నా సినిమాలన్నీ ఒక్కడు కానీ, సీతమ్మ ఇటు సిరిమిర చెట్టు, సర్లేరు నీకెవరు, ఇవన్నీ బ్లాక్ బస్టర్స్ అయ్యాయి. సో ఈ సంక్రాంతికి మా ఫ్యామిలీ నుంచి ఇంకో హీరో ఇంట్రడ్యూస్ అవుతున్నాడు, అశోక్. నాన్నగారు అభిమానులు, నా అభిమానులు అశోక్ని సపోర్ట్ చేస్తారని, హీరో సినిమా పెద్ద హిట్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. సో వన్స్ అగైన్ విషింగ్ ద ఎంటైర్ టీమ్ ఆఫ్ హీరో ఆల్ ద బెస్ట్.